시청자 여러분 안녕하십니까? VOA 뉴스투데이 시작합니다. 유엔 안보리가 개최한 공개회의에서 미국이 북한의 탄도미사일 발사를 강하게 규탄하면서 안보리의 대응을 거듭 촉구했습니다. 미국 국무부는 북한의 핵과 탄도미사일 프로그램을 영내 평화와 안보에 대한 가장 큰 위협으로 규정하면서 미한일 3자 차원의 대응의 중요성을 강조했습니다. 함지아 기자가 보도합니다. 국가 간 법치주의를 주제로 열린 유엔 안보리 공개회의에서 린다 토마스 그린필드 유엔 주재 미국 대사는 북한은 지난해 전례 없는 69발의 탄도미사일을 발사했으며 이는 모두 여러 안보리 결의들에 대한 위반이라고 지적했습니다. 그러면서 북한의 이 같은 제재 위반에 대해 안보리가 대응 조치를 내놓지 못하고 있는 현실을 지적하며 대북 조치에 미온적 태도를 보여온 중국과 러시아를 거듭 비판했습니다. The DPRK reaffirmed its intent to mass produce tactical nuclear weapons to exponentially increase its nuclear arsenal this year. Many have raised the very real concern that the DPRK is prepared to conduct a seventh nuclear test. The DPRK is clearly and grossly disregarding international obligations, but so are those that are protecting and abetting the DPRK. 토마스 그린필드 대사는 이어 중국과 러시아가 지난해 안보리가 북한의 불법 행위를 규탄하는 것을 반복적으로 막았다며 안보리는 북한의 국제법 위반에 책임을 물리기 위해 효과적인 도구를 사용할 것을 촉구했습니다. 1월 안보리 의장국인 일본이 개최한 이날 회의는 하야시 요시마사 일본 외무상이 직접 회의를 주재했습니다. 회의에 초대된 안토니우 구테우스 유엔 사무총장도 북한을 비판했습니다. The unlawful nuclear weapons program being pursued by the Democratic People's Republic of Korea is a clear and present danger driving risks and geopolitical tensions to new heights. The onus is on the DPRK to comply with its international obligations and return to the negotiation table. 이런 가운데 네드 프라이스 국무부 대변인은 이날 정례 브리핑에서 북한의 위협에 대한 미한일 3국 대응의 중요성을 거듭 강조했습니다. One of those threats, perhaps the most challenging threat to regional peace and security we face at the moment is that from the DPRK, namely its nuclear weapons program, its ballistic missile program as well. We discussed these issues, alliance effectiveness and readiness with our Japanese allies. We discussed them with our South Korean allies. But we are also very focused on the trilateral relationship. Because we know that with the trilateral relationship, in some ways, the sum is greater than its constituent parts. 프라이스 대변인은 그러면서 미국과 일본, 한국이 동맹으로서 영내에서 발생하는 도전과 위협은 물론 기회에도 준비돼 있길 바란다며 자유롭고 개방된 인도태평양이라는 비전에 대해 북한이 제기하는 도전에 맞서는 우리의 노력 관점에서 이것은 매우 중요한 요소라고 강조했습니다. VOA 뉴스 함지아입니다. 존 커비 백악관 국가안보회의 NSC 전략소통조정관은 12일 브리핑에서 자체 핵무장 가능성을 언급한 한국 윤석열 대통령의 발언이 미국의 한반도 비핵화 정책과 대치되느냐는 VOA의 질문을 받고 조 바이든 대통령은 한반도의 완전한 비핵화에 여전히 전념하고 있으며 이는 달라지지 않았다고 밝히고 한국 정부 입장도 현재 핵무기를 추구하지 않는다는 것이라고 답했습니다. The Republic of Korea has made clear that they are not seeking nuclear weapons. But what we are going to seek jointly together with them are improvements in extended deterrence capabilities. So we're going to move forward on that. 패트릭 라이더 국방부 대변인도 이날 브리핑에서 미국의 정책은 여전히 한반도의 완전한 비핵화에 초점이 맞춰져 있다면서 우리는 영내 동맹국인 한국, 일본과 안보 안정을 수호하고 북한과 같은 국가들로부터 공격을 차단하기 위해 협력하고 있다고 밝혔습니다. 앞서 윤석열 한국 대통령은 전날 국방부 업무보고에서 북한의 도발 수위가 높아질 경우 대한민국이 전술핵을 배치한다든지 자체 핵을 보유할 수 있지만 늘 현실적으로 가능한 수단을 선택하는 것이 중요하고 지금은 한미 간에 이런 미 핵자산 운용에 관해 정보를 공유하고 공동기획 실행하는 논의가 전개되고 있다고 말했습니다.
이후 한국 대통령실은 이 발언이 가정적인 전제 조건을 단 것으로 미한 간 확장 억제 협력을 강화하자는 취지며 한국은 자체 핵무장을 고려하지 않고 있다고 설명했습니다. 북한이 도발 행보를 이어가며 미국은 물론 한국, 일본과의 외교에도 관심을 보이지 않고 있다고 백악관 고위관리가 지적했습니다. 미한일 3국은 북한의 도발에 단호하게 대응하는 한편 북한과의 대화에도 준비되어 있다고 강조했는데 함께 참석한 조태용 주미 한국대사는 북한이 경제적 발전을 선택하지 않고 잘못된 길을 가고 있다고 지적했습니다. 이조은 기자가 보도합니다. 워싱턴의 전략국제문제연구소 CSIS가 개최한 대담에 참석한 커트 캠벨 백악관 국가안보회의 인도태평양 조정관은 현재 대북 상황을 북한의 도발 국면으로 규정했습니다. 그러면서 북한은 미국은 물론 한국과 일본이 제안하고 있는 대화에 응하지 않고 있는 문제를 지적했습니다. The situation that we're confronting a North Korea that continues provocative steps appears at least at this time disinterested in diplomacy, not only with the United States but South Korea and Japan, and is on a very provocative path. 캠벨 조정관은 이어 북한이 어느 시점에선 도발 경로에서 나오기를 바라지만 현재 시점에선 그런 징후를 전혀 보지 못하고 있다면서 북한 문제에 대한 미한일 3국 노력의 중요성을 강조했습니다. I think what we've also seen is a substantial step up in not just US ROK preparations and deterrent efforts but also with Japan as well. You will have noted that the three leaders met in Cambodia November, and at that time they took a very strong stance on maintaining deterrence and our firm response to the provocations. 캠벨 조정관은 또 북한 문제에 대한 워싱턴 조야의 분위기와 관련해 미국이 시도한 많은 전략이 무시됐기 때문에 일부 좌절감도 있을 것이라고 평가하면서도 북한 도발에 대한 미한일 3국의 단호한 대응과 함께 북한과의 대화에 준비되어 있는 것도 중요하다고 강조했습니다. 대담에 함께 참석한 조태용 주미 한국대사도 현재 북한 상황에 대한 캠벨 조정관의 평가에 동의하면서 북한 지도부가 잘못된 길을 선택하고 있다고 지적했습니다. North Korea has an option to choose economic development as an important part of their future. And that's good for North Korea. Good for the North Korean people, good for North Korean people's human rights as well. Instead, North Korean leadership unfortunately is choosing the wrong path. 조 대사는 특히 김정은 위원장은 주민들에게 핵역량 달성 약속은 어느 정도 지켰다고 할 수 있지만 경제적 발전에 대한 약속은 완전히 실패했다고 비판했습니다. 조 대사는요, 우리가 북한의 핵 문제 전반에 대한 해법을 추구하는 동안 인권도 이런 노력의 필수적인 부분이 돼야 한다면서 북한 인권 개선을 위한 노력을 강조했습니다. VOA 뉴스 이준입니다. 미국과 한국 정부 등 국제사회는 UN 북한인권조사위원회 COI 설립 10주년을 맞아 보고서를 다시 살펴보고 권고를 행동으로 옮겨야 한다고 마이클 커비 전 북한인권조사위원회 COI 위원장이 말했습니다. 커비 전 위원장은 10일 VOA와의 인터뷰에서 지난 10년 동안 북한 인권 개선에 큰 진전이 이루어지지 않았다며 유엔 헌장 서문이 강조했듯이 국제 안보와 보편적 인권 문제를 함께 다루는 것이 중요하다고 강조했습니다. 특히 한국의 경우 문재인 전임 정부가 변형된 햇볕 정책으로 언론을 엄격히 규제하는 북한을 화나게 하지 않기 위해 북한에 전단을 보내는 한국 국민들을 규제하고 유엔 북한인권결의안에도 공동 제안국으로 동참하지 않았지만 사실상 북한으로부터 얻은 게 아무것도 없다고 지적했습니다. 그러면서 최근 윤석열 정부에서 북한 인권과 관련해 이루어지는 조치들은 긍정적이라며 향후 북한 주민들이 COI 보고서에 접근하고 외부 정보를 더 많이 접할 수 있도록 한국과 미국 정부가 노력을 강화해야 한다고 권고했습니다. 미국 국무부가 11일 정치범들과 그들 가족의 곤경에 대한 국제사회의 인식을 높이고 부당하게 구금된 전 세계 모든 사람들의 석방을 지지하기 위해 캠페인을 시작한다고 발표했습니다. 국무부는 특히 전 세계 감옥에 수감 중인 정치범들 가운데 16명을 대표 사례로 소개하면서 지난 2015년 북한 당국에 체포돼 억류 중인 기독교 선교사인 김국기 씨를 언급하며
김 목사는 중국 단둥에서 북한의 인권 유린을 피해 탈출한 사람들을 지원하는데 오랜 시간을 바쳤지만 2015년에 북한에서 간첩 혐의로 무기 노동 교화형을 선고받고 지금은 강제 노동 수용소에서 고된 노동을 하고 있다고 설명했습니다. 국무부는 이어 미국은 북한의 끔찍한 인권 상황을 조명하고 책임 규명을 촉진하기 위해 동맹 파트너들과 협력하는 데 계속 전념하고 있으며 김국기 목사를 비롯한 모든 정치범의 석방을 촉구하는 목소리에 동참해달라고 당부했습니다. 북한에는 현재 김국기 목사를 비롯해 김정우, 최춘길, 그리고 한국에서 국적을 취득한 탈북민 출신 등 한국인 6명이 억류돼 있습니다. 미국 재무부가 대북 제재와 관련된 최대 벌금 액수를 상향 조정했습니다. 재무부 해외자산통제실은 12일 보도자료를 통해 국제긴급경제권한법 규정 위반 시 적용되는 최대 벌금 액수를 인상했다고 설명하고 인상안에는 대북제재 위반 시 부과되는 벌금도 포함시켰습니다. 이에 따라 대북제재를 위반하다 적발된 경우 기존에는 최대 33만 $947 또는 제재 위반 거래액의 2배 가운데 더 많은 금액을 벌금으로 내야 했지만 이번 조정으로 최대 금액은 35만 $6,579가 됐습니다. 해외 자산통제실은 이 같은 벌금 액수 조정은 물가 상승을 고려한 조치라고 밝혔으며 이번 조치는 13일 연방관보에 고시될 예정입니다. 한국과 캐나다의 수교 60주년을 기념해 캐나다가 양국 관계를 높이 평가하고 북한 도발에 대한 공동 대응을 강조했습니다. 멜리니 줄리 캐나다 외무장관은 12일 성명을 통해 양국은 오는 14일 오래되고 특별한 관계를 기념할 것이라며 우리는 북태평양의 이웃으로 자유롭고 평화로우며 번영하는 인도태평양이라는 공동의 비전에 가치를 두고 있다고 밝혔습니다. 이어 캐나다 정부는 지난해 11월 한국을 인도태평양과 북태평양의 핵심 협력국으로 부각하는 인도태평양 전략을 개시했다고 강조하고 양국의 인도태평양 전략이 공통된 가치와 목표를 공유해 기쁘다고 말했습니다. 줄리 장관은 특히 우리의 인도태평양 전략은 북한의 도발을 핵심적인 전략적 도전으로 인식하고 있다면서 우리는 영내 평화와 안정을 지원하기 위해 더 많은 일을 하는 데 전념하고 있으며 이를 위해 캐나다는 안보와 방위에서 한국과의 추가적인 협력을 추구하고 있다고 강조했습니다. 이상으로 VOA 뉴스 투데이 마칩니다. 시청해주신 여러분 고맙습니다. We'll be right back.